పశ్చిమ మధ్య బంగాళాఖాతంలో కొనసాగుతున్న పెను తుపాను అంపన్ తీవ్రతకు సముద్ర తీరం అల్లకల్లోలంగా తయారైంది. పలు ప్రాంతాల్లో సముద్రం ముందుకొచ్చింది. ఒడిశాలోని పారాదీప్కు 110 కిలోమీటర్ల దూరంలో ఉన్న అంపన్ తుపాను 18 నుంచి 19 కిలోమీటర్ల వేగంతో కదులుతున్నట్లు అధికారులు తెలిపారు. ఈ సాయంత్రానికి పశ్చిమ బంగాల్లోని సుందర్బన్ వద్ద తీరం దాటే అవకాశం ఉందన్నారు. బంగాళాఖాతంలో కొనసాగుతున్న అంపన్ తుపాను వల్ల ఒడిశా, పశ్చిమ బంగాల్లో ఈదురు గాలులతో కూడిన వర్షాలు కురుస్తున్నాయి. బాలాసోర్, చండీపూర్ జిల్లాల్లో గంటకు 82 కిలోమీటర్ల వేగంతో బలమైన ఈదురు గాలులు వీస్తున్నాయి. ఈదురు గాలుల తాకిడికి ఒడిశాలో పలుచోట్ల చెట్లు నేలకూలాయి. మరోవైపు సత్వర స్పందన కోసం, గాలింపు చర్యల కోసం భారత్ కోస్ట్ గార్డ్ దళం నౌకలను, విమానాలను మోహరించింది. పశ్చిమ బంగాల్లోని సుందర్బన్ వద్ద అంపన్ తీరం దాటే అవకాశం ఉందని వాతావరణ శాఖ అంచనా వేస్తోంది. ఈ మేరకు పశ్చిమ బంగాల్కు ఆరెంజ్ హెచ్చరికలు జారీ చేసింది. తుపాను వల్ల కోల్కతా, హుగ్లీ, హావడా, ఉత్తర, దక్షిణ 24 పరగణాల జిల్లాలు, తూర్పు మిడ్నాపూర్ జిల్లాలకు ఎక్కువగా ప్రమాదం ఉందని వాతావరణ శాఖ హెచ్చరించింది. తుపాను తీరం దాటే సమయంలో గంటకు 155 నుంచి 185 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని వాతావరణ శాఖ అధికారులు వెల్లడించారు. తుపాను నేపథ్యంలో కోల్కతా విమానాశ్రయంలో అన్ని కార్యకలాపాలతో సహా కరోనా కోసం కేటాయించిన ప్రత్యేక విమానాలను సైతం సాయంత్రం 5 గంటల వరకు రద్దు చేశారు. మరోవైపు అంపన్ తుపాను ప్రభావంతో తూర్పుగోదావరి జిల్లా ఉప్పాడ తీరం అల్లకల్లోలంగా మారింది. ఉప్పాడలో ఈదురు గాలులకు ఇళ్లు, చెట్లు కూలాయి. తీరం కోతకు గురై మరికొన్ని ఇళ్లు కూలేందుకు సిద్ధంగా ఉన్నాయని స్థానికులు ఆందోళన చెందుతున్నారు. ఇక ఉప్పాడలో అంపన్ తుపాను ప్రభావంపై మరింత సమాచారాన్ని మా ప్రతినిధి సాయికృష్ణ అడిగి తెలుసుకుందాం. సాయికృష్ణ, ఉప్పాడలో ప్రస్తుతం పరిస్థితి ఎలా ఉంది? తుపాను ప్రభావం తూర్పుగోదావరి జిల్లాపై ఎలా ఉంది? తూర్పుగోదావరి జిల్లాలో తీరం అంతా కూడా అలజడిగా ఉంది. 2 రోజులుగా ఇదే పరిస్థితి కొనసాగుతోంది. రాత్రి నుంచి ఎక్కువైంది. ప్రధానంగా ఉప్పాడ తీరం అంతా కూడా అల్లకల్లోలంగా మారింది. అర్ధరాత్రి అలలు ఎగిసి పడటం, మొత్తం తీరం అంతా కూడా కోతకు గురి అవడంతో ఇల్లు కూడా కోతకు గురి అయ్యాయి, నిరాశ్రయులయ్యారు. ప్రధానంగా ఈ కొత్తపల్లి మండలంలోని ఉప్పాడ, కోనపాపేట, సోరాడపేట ఈ గ్రామాలన్నీ కూడా తీరమంతా పూర్తిగా కోతకు గురైంది. అలాగే కాకినాడ, ఉప్పాడ రహదారి, తీరం వెంబడి రహదారి మొత్తం కోతకు గురవడంతో అక్కడ రాళ్లు, రక్షణ కోసం ఏర్పాటు చేసిన రాళ్లన్నీ బండరాళ్లు రహదారిపై పడటంతో రాత్రే
ఈ రహదారిపై రాకపోకలు నిలిపివేశారు. పెద్దాపురం, కాకినాడ, అమలాపురం ఈ డివిజన్ల పరిధిలో పూర్తిగా తీరం కొంత ఇబ్బందికరంగా మారడంతో అధికారులను అప్రమత్తం చేశారు. రెవెన్యూ అధికారులు సమీక్ష చేశారు. కాకినాడ ఎగువ దిగువ ప్రాంతం అంతా కూడా తూర్పుగోదావరి జిల్లాలో ఉన్నటువంటి సుదీర్ఘమైన తీర ప్రాంతం అలజడిగా మారింది. అంతర్వేది, కరవాక, ఓడలరేవు ఈ ప్రాంతం అంతా కూడా కోతకు గురవుతోంది. అక్కడ మొత్తం సరుగుడు తోటలన్నీ కూడా సముద్రంలో కలిసిపోవడంతో రైతులు ఆవేదన చేస్తున్నారు. ఈ వైపు ఇల్లు కోల్పోవటం, అక్కడ పొలాలన్నీ కూడా కోతకు గురవుతోంది. ఈదురుగాలు కూడా వేస్తున్నాయి. అయితే వర్షం మాత్రం ఎక్కడ పడటం లేదు. ఈ 3 ప్రధాన డివిజన్లలో అధికారులను అప్రమత్తం చేశారు. రెవెన్యూ అధికారులు మొత్తం సమీక్ష చేస్తున్నారు. అయితే నిరాశ్రయిన వారికి ఇంకా ఎలాంటి ఆహారం గాని తక్షణం సాయం గాని ఇంకా అందలేదు. వారంతా కూడా తీరం వెంబడి అంత ఆందోళనకరంగా ఉన్న పరిస్థితి అయితే ఉంది. శ్వేత, అయితే సాయికృష్ణ, తూర్పు గోదావరి జిల్లాలో తీర ప్రాంత వాసుల్ని పునరావాస కేంద్రాలకు తరలించడం జరిగిందా? అంటే వర్షాలు లేకపోవటం, ఈ కేవలం గాలులు మాత్రం వేయటం వల్ల అధికారులు సమీక్ష చేశారు. ఇక్కడ పెద్దాపురం డివిజన్ లోని పిఠాపురం నియోజకవర్గంతో పాటు తుని, అలాగే కాకినాడ డివిజన్ లో కాకినాడ నగరం, గ్రామీణ ప్రాంతాలు, ముమ్మిడివరం నియోజకవర్గం, ఇలా అమలాపురం మొత్తం కోనసీమ ప్రాంతం అంతా కూడా తీరం పూర్తి స్థాయిలో అప్రమత్తం చేశారు. రెవెన్యూ అధికారులకు జిల్లా రెవెన్యూ అధికారి ఆదేశాలు జారీ చేశారు. మొత్తం విపత్తు నిర్వహణ శాఖ కూడా తూర్పుగోదావరి జిల్లా అధికారులతో మాట్లాడి అక్కడ చేపట్టాల్సిన చర్యలపై చర్చించారు. అయితే ఇంకా ఎవరిని కూడా పునరావాస కేంద్రాలకు తరలించలేదు. వర్షాలు లేకపోవడం, ఎండ గాలులు, అలాగే అలలు మాత్రం కొన్ని తీరం వెంబడే ఉండటంతో ప్రస్తుతానికి ఎవరిని కూడా పునరావాస కేంద్రాలకు చేర్చలేదు. తక్షణం ఇల్లు కోల్పోయిన వారికి మాత్రం సాయం అందించాలని బాధితులు వేడుకుంటున్నారు. చేత ధన్యవాదాలు సాయికృష్ణ. చంటిపెట్టలతోనే ఉన్నామండి. రాత్రి 8 గంటలకల్లా ఇల్లులన్నీ పోయాయి, సొమ్మలు పోయాయి. మా ప్రాణాలు మేమే కాపాడుకున్నాం. రోడ్డు మీద పోయి మమ్మల్ని ఎవరు పట్టించుకోవట్లేదు. 4 కుటుంబాలండి ఇంట్లోని. రాత్రి 12 గంటలకి సంసారం వల్ల పోయిందండి. మరి ఇల్లు గట్ట అంతా కూలిపోయింది. సామాను గట్ట చాలా సామాను పోయిందండి. ఉంటుంది అనుకున్నాం నిన్నైతే బాగానే ఉంది. ఇంకా భయంతో మా ప్రాణాలు చేతులు పట్టుకొని రోడ్డు మీద ఉన్నామండి. మాకు ఇల్లులు కూడా మాకు ఎవరో గదులు కూడా ఖాళీ చేద్దామండి. వెళ్ళాము పైకి, అడగనాకు ఎవరో ఇవ్వలేదండి. నీటిలో మత్స్యకారుల వల్ల లేకపోతే నీటిలో బురదలో తేలినా సరే ఎవరో వారంటీలు కాడ ఎవరి కాడ వచ్చి మమ్మల్ని హెల్ప్ చేయలేదు. ఇల్లు పడిపోయింది సన్న, ఎవరు కూడా తీయడానికి కూడా రావడానికి కూడా మా కాడ ముందుకు రాలేదు. మా మత్స్యకారులకు ఏ పరిస్థితులు కూడా ఏమీ అందట్లేదు కాడన్న. అన్నం లేక 3 రోజులు పెట్టి నీటిలో ఉన్నాం. గిన్నెలు మందులు తీయడానికి కూడా మాకు తెగలేదు. ఏంటి మా పరిష్కారం ఏది కూడా మాకు అర్థం అవ్వలేదు. ఈ తుఫాను ఇప్పుడు చాలా ఘోరంగా ఉంది. తర్వాత ఇల్లులు కూడా అన్ని పోవడం జరుగుతుంది. మరి చాలా ఇబ్బందిగా, తిండి విషయంలో కూడా చాలా ప్రాబ్లంగా ఉన్నాము. మరి ఏ సహకారం కూడా మాకు అందినట్లుగా ఏమీ కనిపించట్లేదు. మొత్తం ఈ 3 రోజుల నుంచి మా ఇల్లు శుభ్రం మునిగిపోతున్నాయండి. మునిగిపోయిన తర్వాత ఇది ఏం చేయాలి కూడా మాకు అర్థం కావట్లేదు. మొత్తం ఇంట్లోకి తుఫాను వెళ్ళిపోతుంది. వండుకునే లేకపోయినా ఎవరు ఇప్పుడు వచ్చి ఏం సాయం చేయలేదు. తీసుకెళ్లి కొంచెం అన్నం పెట్టడం కానీ, ఇక్కడ ఉన్న కొంపలకి కనీసం తెచ్చి వండి పెట్టడం కానీ, ఇక్కడే పంచడం కానీ చేయలేదు. రమ్మన్నారు, వెళ్ళిపోయిన తర్వాత ఒక రోజు కాకపోయినా 2వ రోజునే ఇక్కడికి రావాలి. అందువల్ల ఏం చేయాలంటే మాకు గొట్టు కావాలి, తర్వాత మాకు వచ్చిన స్థలాన్ని స్క్రీమ్ కావాలి. ఆ 2 చేసి మాకు చేసేయాలని చెప్పి మాకందరికి 2 కుటుంబాలు ఒక ఇంట్లో 2 కుటుంబాలు ఉన్నారు. ఎవరు పట్టించుకోవట్లేదు మమ్మల్ని. ఇక్కడే పిల్లలతో రాత్రి పెట్టి అన్నం కూడా తినలేదు, అలాగే ఉండిపోయాము. రాత్రి పెట్టి పెరిగెడుతున్నాం. ఎక్కడ పెరిగెడుతున్నాను కానీ ఎవరు రమ్మని అనేవాళ్ళు లేరు. అయినా మమ్మల్ని ఎవరు పట్టించుకోవట్లేదు. ఇక్కడ అలా వచ్చిపోతున్నాయి కానీ ఏది చూడట్లేదు. మాకు ఎంత పెరుగుతున్నాయి, ఒక్క ఏది కడరాట్లో పోతున్నాయి, పోతున్నాయి, ఇలా వస్తూనే ఉంటున్నాం, మెడిసి చూస్తూనే ఉంటున్నాలో. మా పరిష్కారం ఏంటండి బాబు? ఇన్ని బాధలు ఎలా పడ్డాం? ఇల్లు కట్టి పోయినాయి. ఎక్కడికి పోవాలా? ఏమో ఎవరైనా సాయం చేస్తున్నారు. ఇటు వచ్చి ముసలి పరిసరికి రావడమను చూసుకొని పోవడమను అంతేనా? కూలిపోయి ఉన్నాయి, ఇల్లు మునిగిపోయి ఉన్నాయి. 3 రోజులు బట్టి ఏడుస్తున్నాం. ఇదే పడి మనం ఎక్కడ ఉండాలా?